އައްސަލާމު ޢަލައިކުމް. މޮބައިލް އެޕްލިކޭޝަންތަކާ ބެހޭ މަޢުލޫމާތާ މޮބައިލް އެޕްލިކޭޝަންތައް ބޭނުންކުރާނެ ގޮތް ދިވެހިބަހުން ހޯދާނެ ޗެނަލްއެއްތަ ތި ހޯދަނީ؟ އެހެންކަމަށް ވާނަމަ ތިއާދެވުނީ ހަމަ އެންމެ ރަނގަޅު ޗެނަލްއަށް. ސަބްސްކްރައިބް ނުކުރާ ކަމުގަ ވާނަމަ އަވަހަށް ސަބްސްކްރައިބް ކޮށްލާ. އޭރުން ވީޑިއޯތަކުގެ ނޯޓިފިކޭޝަން އޮޓޯއިން ފޯނަށް ލިބިގެން ދާނެ. މި ވީޑިއޯގަ އަޅުގަނޑު ކިޔާލަދޭނީ ދިވެހިން ސިޓީއެއް ލިޔެފަ ފޮނުވާނެ ގޮތް. މި ވީޑިއޯ ސްޕޮންސާ ކޮށްފަ މިވަނީ ކޫލް ސެންސްގެ ފަރާތުން. ހަމަ ތަނަކުން ފެންނަ ބަޔަކަށް ގުޅާތީ ތިހެން ތިވަނީ. ނިކަން ކޫލް ސެންސަށް ގުޅާލަބަލަ. ކޫލް ސެންސަކީ މިހާރު މާލެ ސިޓީގެ އެންމެ ގިނަ ބަޔަކު އިތުބާރު ކުރާ އޭސީގެ މަސައްކަތް ކުރާ މީހުން. އަނެއްކާ މި ދުވަސްކޮޅު އެއޮތީ ހާއްސަ ޕްރޮމޯޝަނެއް ފަށާފަ، އަގުތައް އެހުރީ އަތްފޯރާވަރަށް ތިރިކޮށްލާފަ. ކޫލް ސެންސް. މާލެ ސިޓީގެ އެންމެ ގިނަ ބަޔަކު އިތުބާރު ކުރާ އޭސީގެ މަސައްކަތް ކުރާ ފަރާތް. ދިވެހިން ސިޓީއެއް ލިޔުމަށް އަޅުގަނޑު ބޭނުންކުރާނަން ދެ އެޕްލިކޭޝަނެއް. އެއީ ނޯޓްފައި އެޕްލިކޭޝަންއާ އެޑޯބް ފިލް އެންޑް ސައިން. މި ދެ އެޕްލިކޭޝަން ބޭނުންކުރާ ގޮތް ވެސް އަޅުގަނޑު ވާނީ ކުރިން ކިޔާލަދީފަ. އެ ދެ ވީޑިއޯގެ ލިންކު މި ވީޑިއޯގެ ފަހަތުގަ އިންނާނެ ފެންނަން. ފުރަތަމަ ނޯޓްފައި އެޕްލިކޭޝަން ހުޅުވާފަ، މި ޕްލަސް ސައިންއަށް ގޮސްފަ ނިއު ނޯޓްސްއަކަށް ދާނެ. މަތީގަ މި އިންނަ ކުލަފޮއްޓަށް ދާނެ. ގޮސްފަ ބެކްގްރައުންޑުގެ ކުލަ ހުދުކުލައަށް ބަދަލުކޮށްލާނެ. ލާފަ ދެން މިތަނުން ބޭނުންވާ ފޮންޓެއް ސެލެކްޓް ކޮށްލާނެ. ބޭނުންވާ ފޮންޓެއް ސެލެކްޓް ކޮށްލުމަށްފަހު، ދެން ދާނެ މި މަތީގަ މި އިންނަ ޕްލަސް ސައިންއަށް. ދިޔާމަ އަންނާނެ ބިސްމި. ދެން ބިސްމި ސެލެކްޓް ކޮށްލާފަ، ދެން ހަމަ ދިވެހި ބަހުގަ މި ސިޓީ ލިޔުމުގެ ގަވާއިދު މި އިންނަ ގޮތަށް ހަމަ ސިޓީއެއް ލިޔެލާނެ. އެގޮތުން އަޅުގަނޑު ވެސް ސާމްޕަލް ދައްކާލަން ސިޓީއެއް ލިޔެލާނަން. އަޅުގަނޑު ވަރަށް ފާސްޓް ވާނެ ދިވެހި ލިޔެލަން. މިހިރީ އެއްނުންތޯ؟ ވަގުތު ދިގުވެގެން ދާތީ ހަމަ އަޅުގަނޑު މި ފާސްޓު ކޮށްލާފަ. މި ކުޑަކުޑަ ސިޓީ ލިޔެލަން އެކަނިވެސް އަޅުގަނޑަށް ނެގި 7 މިނެޓް. އެހެންވެ 7 މިނެޓް ތިބޭފުޅުން އިންތިޒާރުގަ ބައިތިއްބަން ބޭނުން ނުވާތީވެގެން އަޅުގަނޑު ހަމަ ފާސްޓު ކޮށްލާފަ މި އިނީ. ހަމަ ސިޓީ ލިޔެލާ ގޮތް ދައްކާލަން އަޅުގަނޑު ބޭނުންވަނީ. މި ހިސާބަށް އައިސް ދެން މި ވާގޮތަކީ މި އެޕްލިކޭޝަންއަކު ނީންނާނެ ސޮއި ކުރެވޭކަށް. އެހެންވީމަ ސޮއި ކުރަން މިތަނުން ޖާގައެއް ދޫކޮށްލާފަ ސިޓީގެ ދެން އިން ބައި ލިޔެ ނިންމާލާނެ. ދެން ސޮއި ކުރާނެ ގޮތް އަޅުގަނޑު ކިޔާލަދޭނަން ސިޓީ އެއްކޮށް ލިޔެ ނިންމާފަ. އިހަށް ސިޓީ އެއްކޮށް ލިޔެ ނިންމާލާނަން. އޫފް، އަތްވާޅު ވެއްޖެ އަވަހަށް ލިޔެ ލިޔެ. މިހާރު މިއިނީ ސިޓީ ލިޔެ ނިމިފަ. ދެން ދާނެ މަތީގަ މި އިންނަ ޝެއާއަށް ގޮސްފަ ފޮޓޯއެއްގެ ގޮތުގަ އެބަޔަށް ދާނެ. އޭރުން އަންނާނެ ފޯނުގަ ހުންނަ އެޕްލިކޭޝަންތައް. އެތަނުން އެޑޯބް ފިލް އެންޑް ސައިން ސެލެކްޓް ކޮށްލީމަ ސިޓީ އަންނާނެ އެޕްލިކޭޝަންއަށް. އެކަމަކު ސިޓީގެ މަތީގަ މި އިންނަނީ ސުރުހީ އަރާފަ. އެ ވާގޮތަކީ ނޯޓްފައި އެޕްލިކޭޝަންގަ އިންނާނެ ސުރުހީ ލިޔާ ބަޔަކާ ނޯޓް ލިޔާ ބަޔަކާ. އެހެންވީމަ ސުރުހީ ލިޔާ ބަޔަކަށް އެއްޗެއް ނުޖަހާ އިންނާތީ މި އިންނަނީ ސުރުހީ އަރާފަ. ދެން އެކަން ރަނގަޅު ކުރާނެ ގޮތް އަޅުގަނޑު ކިޔާލަދޭނަން. އެއްގޮތަކީ މި ސުރުހީ ލިޔާ ބަޔަކަށް ބިސްމި ލިޔުން. އޭރަށް އިންނަ ގޮތް އަޅުގަނޑު ދައްކާލާނަން. ދެން ކުރިން އަޅުގަނޑު ލިޔެފައިން ބިސްމި ކަނޑާލާނަން. ސުރުހީ ލިޔާ ބަޔަކަށް ބިސްމި ޖަހާފަ ހަމަ ޝެއާއަށް ގޮސްފަ ފޮޓޯއެއްގެ ގޮތުގަ އެބަޔަށް ދާނެ. ގޮސްފަ ހަމަ އެޑޯބް ފިލް އެންޑް ސައިންއަށް ސިޓީ ގެންނާނެ. ގެނާ މިހާރު މީދި ބިސްމި މައްޗަށް އަރާފަ. ދެން ހަމަ މި ނަން ލިޔާ ބަޔަށް ގޮސްފަ ބޭނުންވާ ނަމެއް ހަމަ މިތާ ޖަހާލާނެ. ބޭނުންވާ ނަމެއް ޖަހާލާފަ މި މަތީ ކަނުގަ މި އިންނަ އެޓޭޗަށް ދިޔާމަ ސިޓީ އަންނާނެ މި އެޕްލިކޭޝަންގެ އެންމެ ފަހު މަރުހަލާއަށް. މި ސިޓީގަ މިހާރު މިއިނީ ސޮއިކުރުމާ ފޮނުވާލުން. މި އެޕްލިކޭޝަންގެ ސޮއި އެޑުކުރާނެ ގޮތް އަޅުގަނޑު ވާނެ ކުރިން މި އެޕްލިކޭޝަން ބޭނުންކުރާނެ ގޮތް ކިޔާލަދިންއިރު ކިޔާލަދީފަ. އެގޮތުން ހަމަ މި މަތީގަ މި އިންނަ ގަލަމަށް ގޮސްފަ ސޮއި ސެލެކްޓް ކޮށްލީމަ ސޮއި އަންނާނެ ސިޓީއަށް. ދެން ހަމަ ސޮއި އިންނަން ޖެހޭ ތަނަށް ސޮއި ގެނަސް ބޭނުންވާ ވަރަށް ސެޓު ކޮށްލީމަ ސޮއި އެނީ ކުރެވިފަ. ދެން ސިޓީ ބޭނުންވާ ތަނަކަށް ފޮނުވާލަން ހަމަ މަތީގަ މި އިންނަ ޝެއާއަށް ދިޔާމަ އަންނާނެ ފޯނުގަ ހުންނަ އެޕްލިކޭޝަންތައް. އެތަނުން ހަމަ މެއިލް ކުރަން ބޭނުން ކަމުގަ ވާނަމަ މެއިލްއަށް، ނޫނިޔާމުން އިތުރު އެޕްލިކޭޝަނެއް މެދުވެރިކޮށް ފޮނުވަން ބޭނުން ކަމުގަ ވާނަމަ އެޕްލިކޭޝަނަކަށް ފިތާލީމަ ސިޓީ އެޕްލިކޭޝަނެއް މެދުވެރިކޮށް ފޮނުވާލެވޭނެ. ދެން އަޅުގަނޑު ކިޔާލަދޭނަން ސިޓީ ލިޔާއިރުގަ ނޯޓު ލިޔާ ބަޔަކަށް ބިސްމި ލިޔެފަ ފޮނުވަން ހަދާނެ ގޮތް. މިގޮތަށް ގޮސްފަވެސް ހަމަ ފުރަތަމަ ޝެއާއަށް ދާނެ. ގޮސްފަ ހަމަ ފޮޓޯއެއްގެ ގޮތުގަ ޝެއާ ކޮށްލާނެ އެޑޯބް ފިލް އެންޑް ސައިންއަށް. ޝެއާ ކޮށްލާފަ މި ސުރުހީ މި އިންނަ ބައި ކްރޮޕް ކޮށްލާނެ. މި ތިރީގަ މި އިންނަ ކްރޮޕްއަށް ގޮސްފަ ސުރުހީ އިންނަ ބައި ކްރޮޕް ކޮށްލާފަ އަރިމަތިން ވެސް ހަމަ ބޭނުންވާ ވަރަކަށް ކްރޮޕް ކޮށްލާފަ މަތީގަ މި އިންނަ ރަނގަޅު ފާހަގަޔަށް ދާނެ. ދިޔާމަ ސިޓީ ދާނެ ނަން ލިޔާ ބަޔަށް. ދިޔާމަ ހަމަ ބޭނުންވާ ނަމެއް ލިޔެލާފަ. އެޓޭޗަށް ފިތާލީމަ ސިޓީ ދާނެ މި އެޕްލިކޭޝަންގެ އެންމެ ފަހު މަރުހަލާއަށް. ދެން ހަމަ ކުރިން ވެސް ހެދި ގޮތަށް މި ގަލަމަށް ގޮސްފަ ސޮއި ސެލެކްޓް ކޮށްލާފަ، ސޮއި ކުރަން ބޭނުންވާ ތަނަށް ސޮއި ލާފަ، ފޮނުވާލަން ވެގެން ހަމަ ޝެއާއަށް ގޮސްފަ، ބޭނުންވާ އެޕްލިކޭޝަނެއް މެދުވެރިކޮށް ނޫނީ މެއިލް މެދުވެރިކޮށް ހަމަ ފޮނުވާލެވޭނެ. މީ އިނގޭތޯ ދިވެހިން ސިޓީއެއް ލިޔެފަ ފޮނުވާލެވެން އޮތް އެއްގޮތް. މި ނޫން ވެސް ގޮތްގޮތް ހުންނާނެ ހަމަ. އަޅުގަނޑު އުއްމީދު ކުރަން މި މައުލޫމާތުކޮޅަކީ ވެސް ބޭނުންތެރި މައުލޫމާތުކޮޅަކަށް ވެގެން ދާނެ ކަމަށް. މި މައުލޫމާތުކޮޅު ކަމުދާ ކަމުގަ ވާނަމަ ލައިކު ދެއްވަވާ. ކަމުނުދާ ކަމުގަ ވާނަމަ ޑިސްލައިކު ދެއްވުމަށްފަހު ރަނގަޅުކޮށްލަން ޖެހޭ ކަންކަން ކޮމެންޓް ބައިގަ ލިޔެލަ ދެއްވަވާ. އަދި މި މައުލޫމާތުތައް ވީހާވެސް ގިނަ ފަރާތްތަކަށް ފޯރުކޮށްދިނުމަށްޓަކާ ޝެއާ ކޮށްލަ ދެއްވަވާ. ވީޑިއޯ ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.